experience UN. It was such an honor and made us. 야 남준아 이게 뭐야? 그러니까 Okay. Our fan, Ami. Ami, I love you. 오늘 뉴욕 느낌이 좋다 이게 뭐야? Today's Like today. I like today's 뉴욕 vibe 이렇게 하면 돼? I love today's 뉴욕 vibe. You feel so good. 언제 이야기하려고? 내가 사진까 찍어놨다고 뉴욕 그 비 오는 느낌이 와. 싸이월드 감성이구나. 알지 뭔지 알지 그 창문에 오늘. 그 창문에 그 빗방울 이렇게 흘려지는 아니, 진짜 저도 메이크업 하면서 봤는데 되게 예쁘게 오더라고요. 진짜 감성 떤다 이러면서 전하고 막걸리 감성이 아니에요 여기는. 이랬나 막걸리 먹어야 여기 돼. 비는 파전의 막걸리 감성이 아니야. 여기 비는 뭔가 와인의 스테이크 같은 그런 느낌. 그럼 평소도 먹잖아.